ইমাম মুসলিমর বেটা দুনুরে শহীদ গরনে, এ জালেমর হল্লা লই ফেলাইয়ে, লইয়ে দে জালেম অলে। ইবনে জিয়াদে হুকুম দিয়ে দে, এ জালেমর হল্লা লই ফেলা, হাজার মাইনষর সামনে, তারে অর্ডার দিয়া ন যায় ফোয়া দুনু হাড়িবেল্লাই, তে হাড়িল কিল্লাই? হল্লা তার গেল ফেলি। তার বউ গেল গই, তেও গেল গই। দুনিয়াও ন মিলিল, আখেরাতও ন মিলিল। نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کے رہے، نہ ادھر کے رہے۔ দুনিয়ান আর দুনুহান। তাহলে ভাই অল, সবর গরিবেন, শান্তি চলিবেন, আল্লাহর কাছে শুকর আদায় গরিবেন, যেদ্দুরত আছে এদ্দুরত। হউ হউ মউ মউ গরিয়েরে ন গরিবেন। এহন ফোয়া দুনুয়ারেও শহীদ গরি ফেলাইল, ইমাম মুসলিমরেও শহীদ গরি ফেলাইল। কিন্তু ইমাম মুসলিমে ছিডি দিয়ে দে ইমাম হুসাইনরে, এর ভিতর যে কুফাবাসী অলে বেওয়াফাই গরি ঘটনা ঘটাইল, ইয়ান ইমাম হুসাইনে ন জানে। তাই ছিডির উঅর ভিত্তি গরি মক্কা শরীফত্তুন বাইর রওয়ানা ইমামে আলী মাকাম, মক্কা শরীফত্তুন বাইর, বাইরিবার টাইমত ইমামে আলী মাকামর কাছে উগ্গা মানুষ আইস্যে, উগ্গা মানুষ আইস্যে দে ইবার নাম, ইবা বউত আফনজন। ইবা আইয়েরে হদ্দে, হুজুর, অনে কি কুফাত যাইবেন না? হদ্দে জি। হয়তো অনে ন জানন কুফাবাসী অল বেওয়াফা দে। অনর বাফর লয় কি আচরণ গইল্লো কুফাবাসী অলে। অনর বাফরে মসজিদর ভিতর শহীদ গরি দিল। অনর ভাইয়রে জহর খাবানোর ব্যবস্থা গইল্লো। এহন অনে আবারও কুফাত যাইতে লাইগ্গুন। বুঝি ন ফারিদ্দি। হদ্দে আঁই তো কুফাবাসী অলর ডাকে ন যাইর। আঁই তো আঁর ভাই মুসলিমর ছিডির ভিত্তি গরি যাইর। আর তোঁয়ারা বেগ্গুনে হইয়্যো দে আঁর ভাইয়রে ফাটাইবাল্লাই। মানে আঁর ভাইয়রে তো ফাটাই দিই। তা আঁর ভাইয়ে তো আঁরে ছিডি দিই। এহন আঁই ন গেলে কেন? হদ্দে হুজুর, ডরাইদ্দে রি, তারা তো বেশি বেওয়াফা। কয়েকজন সাহাবা, হুজুর, বেশি বেওয়াফা তারা। তো হুজুর হদ্দে, فقال الحسين: فإني أستخير الله وأنظر ما يكون. হদ্দে আঁই আল্লাহর রেজামন্দি হাসিল গরিবাল্লাই, আঁই হক্কান প্রচার গরিবাল্লাই, দিন্নান আছা আছা দিন প্রচার গরিবাল্লাই, মদ হন্নান জায়েজ নাই দিয়ান হইবাল্লাই, মাগি ফাট্টি যন জায়েজ নাই দিয়ান হইবাল্লাই, বাইবানি বিয়া দন জায়েজ নাই দিয়ান হইবাল্লাই, মানুষর জুলুম গরিয়েরে খাইদে ইয়ান হইবাল্লাই, আঁই ন গেলে হন যাইবো? আঁই আল্লাহরে রাজি গরিবাল্লাই যাইদ্দে, আঁই হনো কিয়ার ক্ষমতার লোভ গরিয়েরে ন যাইর। বড় গরি হঅ সুবহানাল্লাহ। ইন ইমাম হুসাইনর হতা। রওয়ানা গইজ্জে। যাতে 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 কুফার ভিতরে যাইয়েরে ফুঁইছ্যে গই। কেনগরি হেফাজত গইজ্জুম, আঁই আর রাস্তা তোয়াই ন ফাইদ্দে, আঁরে আল্লাহর ওয়াস্তে মাফ গরি দিবেন। হদ্দে নোমান, তুঁই যিয়ান আঁরে ভালোবাসা দেখাইয়্যো, এজিদি চরি গরিয়েরে, আঁই ইয়ানর বদলা হালিয়া কিয়ামতর মাঠত আঁর নানাজান রসুলত্তুন তোঁয়ারে লই দিয়ুম। আঁর নানাজান রসুলত্তুন তোঁয়ারে। তবে এক্কান কথা হঅ, এই জাগানর নাম্মান কি? তবে আতিকে হদ্দে হুজুর, জাগা ইনর নাম অইয়্যে দে কুরবে বলা। কুরবে? এই কুরবে বলা হইতে আর আওয়াজ ন গরে হুসাইন। দুনু চোগর ফানি বলে ফরদ্দে, হর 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 ফরদ্দে, সিনা পুড়ি যার গই, দাড়ি মোবারক পুড়ি যার গই। হানতে হানতে জার জার অই যার গই। বেগ্গুন ইমাম হুসাইনর মিক্কা চাই রই, ডাগদি আছিল দি ছোড বইন হযরতে সৈয়দা জয়নব বিনতে ফাতেমা। আতিক্কা বক গরি বেড়াই ধরি গুজরি হাঁদি উঠি, ভাইরে ভাই, অনে হাঁদিলে আঁই কেনগরি বরদাস্ত গইজ্জুম হঅ না। অনে যে ফাতেমাত্তুন দুধ খাইয়্যো, আঁই ওই ফাতেমার বাটসু খাই দি নয় না। আঁর ভাইয়ে হাঁদিলে আঁই বইনে বরদাস্ত গরিত ফারির না। ভাইয়ে হাঁদিলে আঁই বইনে বরদাস্ত গরিত ফাইজ্জুম না। কিল্লাই হাঁদতে? আজিয়া এই সপ্তাহ গিয়ে গই, খানা নাই, ফিনা নাই, আঁরার আরাম নাই, ঘুম নাই, অনর চেহারা মলিন ন অয়। এ কি শব্দই অনরে আঘাত গইল্লো দে? এন গরি বেড়া বেড়া হাইন্দা লাইগ্গো দে। বড় গরি হঅ সুবহানাল্লাহ। অ ভাই, আঁর নানার হতা মনত ফইজ্জে। আঁর নানা জান রসুল আঁরে আপাদমস্তক চুমা খাইতো। আঁর নানা এন গরি চুম দিতো, আঁরে আদর গইত্তো। আতিক্কে জিবরিল আমিন আইয়েরে আঁরার নানা নাতির মহব্বত ইন চাই থাইকতো। তে যারে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই জিবরিল আইস্যি দে। হদ্দে জিবরিলরে নবী চিনতো, আঁই চিনতাম দে দহিয়া কলবি হিসাবে। জিবরিলর সুরত আঁই জিবরিলরে ন দেইখতাম। কারণ আঁর নানাত্তে জিবরিলর নূররে বরদাস্ত গরিবার ক্ষমতা আছিল। এতাল্লাই জিবরিলত্তে যিয়ান আছিল, এ সুরতে নবীর কাছে আইস্তো। কিন্তু আঁই হুসাইনে দেইখতাম দে, জিবরিল আইস্যে দে দহিয়া কলবি নামক উগ্গা মানুষর সুরত লইয়েরে। কারণ এডে ফেরেস্তা উগ্গা আইলে আঁরা বরদাস্ত গরিত যাইয়ুম না। আরে বউত ফেরেস্তা কিন্তু আছে কাতারত। ইতারারে চিনি ন ফারিবা। ইবা হনো সমত আজি সুরত লই আইবো, হনো সমত আঁর ফয়সলর সুরত লই আইবো। অনে মনে গরিবেন দে ইবা ফয়সল। না, ইবা ফেরেস্তা। এডে ফেরেস্তা অল আছে তো। তাইলে হাদিসত আছে দে, হদ্দে যারা বিড়ি সিগারেট হঅ, আর যারা ফিঁয়াজ হঅ, ইতারা গালরে বেশি ফরিষ্কার গরি আইস্যো, কিল্লাই, হদ্দে ঢাকদি ফেরেস্তায় হষ্ট ফাইবো, কাতারত্তুন যাইলে কি বদদোয়া অইবো। ফাঁকে ফাঁকে ফেরেস্তা থিয়ে বলে। আঁরার কাতারর ফাঁকে ফাঁকে কি থিয়ে? ফেরেস্তা থিয়ে। বিড়ি সিগারেট এতাল্লাই খাইত ফারিবা, নাজায়েজ, কিন্তু ধুই ফেলাইবা। ইয়ানরে হদ্দে মকরুহ তবিয়ি। ফছন্দ গইল্লে হঅ, তবে ক্ষতি ছাড়া লাভ নাই, ক্ষতি ছাড়া। এবে হইলজা গুইলজা ফেসকা উদ্দা খাইয়েরে কিছু রাখতে না। কথা বুইজ্জো না? ক্ষতি ছাড়া লাভ নাই। জায়েজ আছে। আবার হারাম হদ্দে ন, মদ যেডিল্লা হারাম, গাঁজা যেডিল্লা হারাম, বিড়ি এডিল্লা হারাম ন। মকরুহ তবিয়ি। ফিঁয়াজ এনে বাদ দি ন খায়, কিন্তু কেঁচা হঅন মকরুহ। কিল্লাই বাস দেয় দে। হ্যাঁ, ইন বুঝন ফরিবো। মসইত এডিল্লা ফরিষ্কার। মসইতত যত খুশবু লই আইত্তারো, খুশবু টুশবু, এত ভালা। মসইতত খুশবু আইবো। সালাতুন ইয়া। আঁই আসলে ওই ওয়ার রাখি ন ফারি। আর হালিও ডুবাই লগ গই দি। আর আঁই তো যাই দি এদুন ন আনি নে। এই মাজন বাসনের টাইম ন ফাই দি। গোসল গইত্তাম গেলে সরাইয়ে গোসল। আমি জুপ্পুর গরি ফেলছি, আমি উঠি। টাইম নাই দে, হোদা আর টাইম ন দে। মুলই অলে হোদা আজি ফারি বুজুর্গ অই। ফারি মানে তক্ত দুলট দিলে গরি আই না। আঁই ন ফারি দি। সালাতুন ইয়া। আইয়ো, কি হইলাম সালে? তো ইমামে হুসাইন যেত্তে হদ্দে বই, জিবরিল আমিনে আঁর নানারে হদ্দে, রসুল, অনে কিল্লাই হুসাইনরে আগাগোড়া শরীরে চুমা দিয়েরে আদর গইত্তা লাইগ্গন? আঁই তো জানি, আর কে ন জানিলো। হদ্দে কিল্লাই, অ রসুল, অনর হুসাইনর রক্ত দিয়েরে ইসলাম কিয়ামত পর্যন্ত জিন্দা অইবো। হুসাইনর আওলাদর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। এতাল্লাই হুসাইনরে চুম দেদ্দে, আওলাদে রসুলরে চুম দিতা লাইগ্গুন দে। কিয়ামত পর্যন্ত উম্মতে রসুলে চুম দিবার লাই তো হুসাইনরে ফাইতো ন। হুসাইনরে স্মরণ গরি গরি মহব্বত লইয়েরে হাঁদিবার লাই অনে ব্যবস্থা গরি দিতা লাইগ্গুন দে। হুজুর, তইলে আঁই এক্কান হই, কথা হঅ। আর যিয়ান দি অনর হুসাইন শহীদ অইবো, ইত্তুন আঁই তোরা মেডি আন্নি, ইন অনে উগ্গা বোতলত রাখিবেন। যেই তারিখে বোতলর ভুতর মেডি লাল অই যাইবো, এদিন অনর হুসাইন শহীদ অইবো। এবং অনর হুসাইন শহীদ অইবো দে জাগা ইয়ানর নাম অইবো দে কুরবে বলা। জাগা ইয়ানর নাম কি অইবো দে? কুরবে বলা। হদ্দে বই, এই জিবরিলে আঁই ছোড থাকতে, আজি এত্তুন 61 বছর আগে, আঁর নানারে আঁর মকামে শাহাদতর নাম হইয়ে দে। আঁই এ পর্যন্ত ভুলি গিয়ে, খেয়াল আলাপ ন অয়। হঠাৎ গরি আজিয়া নোমান বিন বশিরর জবানত্তুন জাগা ইয়ানর নাম ফাইলাম দে কুরবে বলা। তখন আঁই বুঝিত ফাইজ্জি দে, হায়রে, আঁই আঁর আওলাদ লইয়েরে মকামে শাহাদতত ফোঁছি গেইয়ি দে। আঁই যিয়ান দি শহীদ অইয়ুম, ইয়ান দি আঁই ফোঁছি গেইয়ি দে। এতল্লাই হাঁদিদ্দে। বউত হান্নাকাটি গরনর ফরে হদ্দে, আজিয়া 9 তারিখ, হালিয়া 10 তারিখ, হালিয়া এডে কিয়ামত সগর অইবো, হালিয়া এডে এক্কান হাশরর ময়দান অইবো। বইল্লে, আঁই তো তোঁয়ারারে হানা ফিনা দিন ন ফাইল্লাম, আরাম দিন ন ফাইল্লাম, কিছু গরিন ন ফাইল্লাম। আজিয়া রাইত্তানর মইধ্যে তোঁয়ারা তাম্বু টাকো বেগ্গুনে, তোঁয়ারাত্তে আরাম গরন ফরিবো। তোঁয়ারা তাম্বু টাকো, মাইয়াফোয়া মরতফোয়া বেগ্গুন তাড়াতাড়ি গরি তাম্বু টাকিবেল্লাই গাত কুরদ্দে। এদ্দুর এদ্দুর কুরনর ফরে গোডা হাত বলে রক্ত রঞ্জিত অই গিয়ে গই। হু গরি হাঁদি উইট্টে, ভাইরে ভাই, ডর লাগেদ্দে। এই যে জাগাত 1000 ফুট কুরিলে ফানি ন ফাই, এই জাগাত 1 ফুট কুরনর ফরে কেনে এতিক্কিন রক্ত, জবিন তো গোডা রক্ত ভরি গিয়ে গই। অবইন্য হাইন্দো, ন ডরাইয়ো, রক্তর ভিতরে কুড়া গারিয়েরে তাম্বু টাকো। অবইন্য আজিয়া দেইকতে লাইগ্গো দে জবিনত্তুন রক্ত উডের, হালিয়া দেখিবা দে আসমানত্তুন রক্তর বৃষ্টি ফরের। হালিয়া আসমানত্তুন রক্তর বৃষ্টি ফরিবো। জবিনে হাঁদিবো, আসমান হাঁদিবো, খোদার খোদাই বেগ্গুন হাঁদিবো হালিয়া। তাম্বু টাকি ফেলিল। মাঝদি ফর্দা গরো। ওডেদি মাইয়াফোয়া অল, এডেদি মাইয়াফোয়া অল, মরতফোয়া অল। অথচ ইন আওলাদে পাক, ইতারা হনো গুনা ন গরে। তারফরেও শরীয়তর কি পাবন্দি গরের হযরতে হুসাইন ময়দানে কারবালাত। ফর্দা গরো, ফর্দা। ফর্দা বউত দরকার। হনিকার ঘরর দরজা উজু উজু অইলে, ইতারে ঘরর দরজাত যাই সালাম দিতে মানা গইজ্জে। তোঁয়ার চোখ ভিতরে যাইবো দে। ওই এক্কানা ওই সাইডে যাইবে গই। উজু উজু ন থিয়াইবে। যারার ঘরর দরজা সিধা, ফিসকুলু ফইজ্জন্ত দেহা যায়, ইতারার ঘরর দুয়ারে যাইয়েরে সালাম দঅন নিষেধ। হদ্দুর দূরে যাইবে গই, ইক্কা অথবা ইক্কা। চোখ এডে যাইবো দে। শরীয়তর ফর্দা হডিল্লা হঅ। হয় যে ইমামে হুসাইন এবেলা তারারে হইল যে, তোঁয়ারা আরাম গরো, শুই যও গই, আঁই শুইতাম ন। আঁরে আজিয়া রাইত্তান নিরঞ্জনে এবাদত গইত্তাম দঅ। আজিয়া রাইত্তান আঁই নিরঞ্জনে এবাদত গইজ্জুম। আঁই ঘুম যাইতাম ন। একদিক দি আল্লারে ডাইক্কুম, আরেক দিক দি তোঁয়ারারে ফারা দিয়ুম। আহা। চাইদে রাইত গভীর অইয়ে। বড় ছেলে, ফোয়াছা ডঁর অইলে মা বাবার ফেট ফরে। আইজকাইল্লা ফোয়াত্তু ন ফরে, হাইয়েরে সিতল রেডিতা। হদুন ফোয়া বড় মা বাপ পেয়ারা ন আছে। আলী আকবর 18 বছর অইয়ে বয়স। ইমামে আলী আকবর বেগ্গুনত্তু ঘুম আইলেও ইবাত্তু ঘুম ন আইয়ের। আঁর বাফর হন অবস্থা? দুঁরি আইস্যি, আব্বাজান, অনর কি খবর? অনে কি কেন আছন? হদ্দে আব্বা, আঁই আছি, আঁই আল্লারে ডাকির। হদ্দে আব্বা, আঁর কি করণীয় আছে? হদ্দে ফুত, আইজো তো সৈন্য সেনা নাই, হালিয়া রাতে, হালিয়া যুদ্ধ অইবো দে, এই মাঠটান এক্কেনে তুঁই এক্কেনে পরিদর্শন গরি আইয়ো চাই। মাঠত গেইয়ে আলী আকবর, মাঠত যেত্তে গেইয়ে দেখেদ্দে আগাগোড়া হালা বোরকা জাফাইয়ে, হালা বোরকা জাফাইয়ে উগ্গা মাইয়াফোয়া মাঠর মইধ্যে ফাতর খোঁচার, ফাতর খোঁচার। অবা, অনে হন, এই গভীর রাতে আঁই এক্কানা ফরিচয় ফাইয়ুম না? হদ্দে ফরিচয় ন দের, ইবা নিঝাম নিস্তব্ধ হাঁদের, ফানি ফাতর খোঁচার। এদ্দুরত আইস্যি, অ ফুত কি খবর? আব্বা, উগ্গা মাইয়াফোয়া দেখিলাম, ফাতর খোঁচার দে, আর হনো কেউ নাই, গোডা মাঠ হাইল্লা, পর্দানশীন উগ্গা মাইয়াফোয়া দেইক্কি দি ফাতর খোঁচার দে, আঁই দেইক্কি দি। হদ্দে ফুত, তুঁই ফরিচয় ন লইলে ইবা হন? আব্বা, ইবা তো আঁরে ফরিচয় ন দের। অ ফুত, ইবারে তোঁয়ার কইলজার টুরা দাদি, আঁর মা ফাতেমা। ইবা আঁর মা ফাতেমা, ফাতর খোঁচাইতো আইস্যে দে। হালিয়া আওলাদে পাক ফরিলে, যেন্দি ফরে এন্দি দুঃখ অইবো দে। ফাতর বেগ্গুন খোঁচাইবাল্লাই আইস্যে দে। ইবারে আঁর মা ফাতেমা। অ ফুত, তুঁই ফরিচয় কেনে লইলা? বড় গরি হঅ সুবহানাল্লাহ। কি হাশর গেইয়ে ময়দানে কারবালা, কি হাশর গেইয়ে। বইয়ো ফুত, আরাম গরো। হতন বাদে জয়নব বিনতে ফাতেমা আইয়েরে ভাইয়রে বেড়াই দিল। আ ভাইজান, আ ভাইজান, কি সুন্দর আজান ফরে। আঁরার তাম্বু আজান দইন্যারে তো ন দেখি। কণ্ঠ কি সুন্দর, রুহ টানে। ইবা হার আজান ভাইজান? অনে খেয়াল গইল্লে হইত ফারিবেন। ইমাম হুসাইন বলে কান্নান লাগাই দিয়ে, চোগুর ফানি or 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 ফরের। আজান শেষ অইয়ে, চোগুর ফানি দি মুখ ফুছি ফেলাইলো। হদ্দে ভাই, আজি এতদিন যাবত হানা নাই, ফিনা নাই, বেগ্গুনর শরীর দুর্বল অই গিয়ে, এক্কানা শুই দে, ঘুমাই গিয়ে দে। আরে, ফজরর নামাজর টাইম অই যার, আঁরা যদি ফজরর নামাজ জমাত আদায় গরি ন ফারি, আওলাদে রসুল কিয়ামত পর্যন্ত কলঙ্কিত অইবো। আওলাদে রসুলত্তু হনো নামাজ কাজা নাই, আওলাদে রসুলত্তু হনো গুনাহ নাই, আওলাদে রসুল গুনাহ ন গরে। আল্লাহ হেফাজত গরে গুনাহত্তুন, আল্লাহ হেফাজত গরে নামাজ কাজা অনত্তুন। অ বইন, আঁর নানাজান রসুল আর মদিনা শরীফ থাইত ন ফারে দে, আঁরার ফজরর নামাজ কাজা অই গেলে, আঁরা দোষী অইয়ুম দে। আঁর নানাজান আইয়েরে কারবালার মাঠত হুসাইনি তাম্বুত আজান দেদ্দে, বড় গরি হও সুবহানাল্লাহ। হুসাইনি তাম্বুত আজান, ইবা আঁর নানাজান, ইবা আঁর নানাজানর আজান। বেগ্গুন উঠি গিয়ে, ফোয়া বুড়ো তায়াম্মুম গইল্লো, বেগ্গুনে নামাজর, হানা নাই, ফিনা নাই, এডে ফায়খানা প্রস্রাব আছে না। ইতারা তায়াম্মুম সারি নামাজল্লাই বেগ্গুন তৈয়ার অই গিয়ে। তৈয়ার অইয়েরে ইমাম হুসাইনর পিছনে ফজরর নামাজ আদায় গইল্লো। বড় গরি হও সুবহানাল্লাহ। ইয়া 22,000 সৈন্যর ভিতরে আওলাদে রসুল ইমাম হুসাইন শরীয়তর পাবন্দি গইজ্জে দে, এতক্ষণ টেনশনর ভিতরে, এতক্ষণ পেরেশানির ভিতরে আল্লাহরে ন ছারে, ফজরর নামাজ আদায় গরি ফেলাইয়ে, বড় গরি হও সুবহানাল্লাহ। এই ফজরর নামাজর গুরুত্ব বড় অসীম গুরুত্ব। সুতরাং ইমাম হুসাইন নামাজ ফইজ্জে, সালাম ফিরাইয়ে, দোয়া মুনাজাত গরিয়েরে বেগ্গুনরে হদ্দে, আইজো সূর্য ন উডে, গাঁ-আঁধারি গাঁ-আঁধারি আছে, তোঁয়ারা কিল্লাই বুলি আঁল্লাই জান দিতে, অবস্থা তো বড় ভয়াবহ। তোঁয়ারা যে যিন্দি ফারো, ইন্দি আঁধার আঁধার সরি যও গই, সরি যও, আঁই তোঁয়ারারে অর্ডার দি। বেগ্গুনে হু হু গরি কাঁদের দে, হুসাইন, এডিল্লা হতা আর ন হইয়ো। অনরে আঁরা রসুল ন দেখি বেগ্গুনে, কিন্তু অনে হুসাইনরে দেখিলে নবী দেখি ফান লাগে দে। অনে হুসাইনর চেহারা নবীরে হাডি ছিঁড়ি আইস্যো দে। অনে শকলে মুস্তফা। অনে আঁর নবীরে হাডি ছিঁড়ি আইস্যো। আঁরা অনর প্রেমত জান দি ফেলাইয়ুম দে। আল্লাহর নবী জান দিতে হইয়ে দে, من أحب حسينا فقد أحبني، ومن أحبني فقد أحب الله। হুসাইনরে মহব্বত গরন, খোদার রসুলরে মহব্বত গরন, জানিয়ানরে মহব্বত গইত্তাম ন, রসুলে পাকর আওলাদরে মহব্বত গইজ্জুম দে, বড় গরি। আজি এডিল্লা হুসাইনল্লাই বউত জনে বন্যায় গরে, ক্ষমতার লাগি বুলি হঅর। আল্লাহ হেফাজত গরক। শেষ প্রান্তে বেগ্গুন লইয়েরে বইয়েরে আলোচনা গরেদ্দে। এদ্দুর মাঝে তাম্বুর মাঝে দ দ দ দ দ আউন জ্বলের। বেগ্গুন বাইরে গিয়ে গই। কিরে কিরে, এই অবস্থা কা? এডে চুলা জ্বালা ন যায়, কিচ্ছু জ্বালা ন যায়, তাম্বু কা জ্বলের? ওডে ওডে আইস্যে এক কমবখত, ইতে নামাজ এডে কিতা ফরে। আইয়েরে হদ্দে হুসাইন, হদ্দে জি, হদ্দে অনরা হনো জাহান্নামি দল নি? হদ্দে কিয়া? হদ্দে জাহান্নামি দল ন অইলে দুনিয়া গুরা ঠান্ডা, ফজরর টাইম। অনরার তাম্বুর মইধ্যে আগুন কা জ্বলের? আগুন তো জাহান্নামর আলামত। তইলে আগুন দিয়ে দে তে, আবার এডিল্লা শক্ত হতা হদ্দে। আবার সব মানুষ হডিল্লা থাইত্তারে, আল্লাহ, আল্লাহ, মানুষ হডিল্লা থাইত্তারে। তে অন্তরে দি, তে আবার রসুলর আওলাদরে জাহান্নামি হর। তে হুজুরে হদ্দে, কমবখত খামোশ। এই কমবখত, তুই আঁরে জাহান্নামি হবি দি, ইয়ান আঁর নানা জানে, আজিয়েত্তুন কোটি বছর আগে জানে, নানা জানর এলমর ভিতরে ইন আছে, এতাল্লাই আঁর নানা জানে আঁরারে বেহেস্তর সার্টিফিকেট উদ্দো দি গেইয়ে। কি হইয়ে জানস? قال رسول الله صلى الله عليه وسلم: إن الحسن والحسين سيدا شباب أهل الجنة। উদর জন্নতি হইয়ে দে ন, জন্নত অলর শাবাব হইয়ে, যুবক হইয়ে, জন্নতর জোয়ান অলর সর্দার বুলি হইয়ে, বড় গরি হঅ সুবহানাল্লাহ। তুই কি হস? তোরা হইত ফারিবি, গাল এক্কান আছে দে হইত ফারিবি। আঁই বাংলাদেশত হাইচ্চো তিন দেখি। আঁই অনরে দেই ন ফারি দি ন, অনর এক্কান ভালা হাম অয় দে ইত্তে ন। ইয়ান হদে বিরোধিতার খাতিরে বিরোধিতা। অনর থাকি বেগ্গিন হারাপ হাম না, দুইয়ান এক্কান ভালা হাম না নিয়ে, আঁই ইয়ান দেই ইত্তে ন। এই লেখা, বাঙালি এই লেখা। হকরে হক হন ফরিবো, নাহকরে নাহক হন ফরিবো। ও দেইন ন ফারে যারা আর টিভি আইতারে। তোবা, তোবা। এই কমবখত যারগই বলে। যাইবার সময় ইমাম হোসাইনে হদে, খোদা, ইতার বিচারগান তোরে দিলাম। ইতা আঁরে জাহান্নামি হই গেল। এন হইতে বলে ঠাস গরি ঘোড়ার ফিডের উত্তুন ফরি গেইয়ে। হুজুরে চোগে দেখের, তোরা মিক্কা ঠেং বলে ঘোড়ার জইন ফুসর লই লটকি রইয়ে। এনে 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 চারি মিক্কাত্তুন ঠেং বাইজ্জের দে, তোরা ফাড়ি গেইয়ে, দাঁত বেগ্গুন ঝরি গেইয়ে, লহু লাল গরি ফেলাইয়ে, ঝরি ফইজ্জে। তখন দে ঘোড়া, আঁই তোর মুনিব। তুই আঁরে এইভাবে লাইত্তেতে লাইত্তেতে আধা রদি গরি ফেলাইলি। এহন তো আঁই বাঁইচতাম ন আর। তুই আঁর হোঁঅরর বেল্লান চাই ধরি লইয়েরে, এক্কানা নিয়েরে আঁর আওলাদ অলর হাছে, আঁর বন্ধু বান্ধবর হাছে ফোঁছাই দে। ঘোড়ায় বলে হোঁঅর চাই, হোঁঅর মারি লইয়ে বেল চাই লইয়েরে এন দুঁরে দুঁরুদ্দে, ঘোড়ারে যাইতে হদ্দে, আওলাদ অলর মিক্কা, ঘোড়া দুঁরুদ্দে, ইতে অন ধরাই দি দিক্কে। অনে একবার আইজো জ্বলন লইয়ে, ইতাল্লা অপেক্ষা গরের দেরি। এ অনর মাঝে লইয়ে ঠাস গরি মেলা দিয়ে বলে ঘোড়া। ইতার বাড়ি এত্তে যে না, এই ফুডুর দেরি, এর ভিতর জ্বলর দেরি। জ্বলতে, জ্বলতে, জ্বলতে শেষ। আধা ঘন্টা বাদে আব্দুর রাজ্জাক নামে উগ্গা সৈন্য, এজিদি সৈন্য, ইবা ইন চাইয়েরে অনুভব গরে। মার মা, হক অইবো দে হোসাইন, নাহক অইবো দে কমবখত। এজিদি অল বেগ্গুন নাহক, এজিদি সৈন্য হদ্দে। আর উগ্গা দৌড়ে আইস্যে, আ হোসাইন। মৌজা মারের দে ফোরাতর ফানি দেইক্কো না? হদ্দে কিত্তু খেয়াল লাগে। বন্ধু বুলি মনে গরি, বন্ধু। হদ্দে ভাই, ন হইয়ো। ভাই, ফোরাতর ফানি দেখিলে রুহ উই যাইতো চাদ্দে। আঁই আজিয়া হতদিন যাবত হানা ফিনা নাই। আঁর ফুত অলর জিব্বা বারি গেইয়ে। বিবি অলর পেস্তান শরীফত্তুন দুধ ফুয়াই গেইয়ে গই। জিব্বা ফুয়াই গেইয়ে গই। ঘোড়ায় জিব্বা বাইর গরি দিয়ে। আঁই ফানি দেইলে আঁর রুহ হই যাইতো চার। ও হুসাইন, দানবে মানবে হাইবো ফোরাতর ফানি, কীট পতঙ্গ হাইবো, পশু পক্ষী হাইবো। তুঁই হুসাইন এবং তোঁয়ার আওলাদর লাই এই ফোরাতর ফানিরে হারাম ডিক্লারেশন গইল্লাম। নাউজুবিল্লাহ ন হইবে না? ইতার কি ফানির ডিলার ইয়ান নিল্লা? তুই এন কিল্লা হইলি? ক্ষমতার বলে। গাল আছে দে হই ফেলাই দিরি। এ গাল ইয়ান জিক্কে কে লারন ঠিক ন। যারগই। হুজুরে হদ্দে, "আল্লাহুম্মা আকতুলহু আতাশা।" আল্লাহ, ইতারে আতশ দিয়েরে কতল গর। অর্ডার দের দে ন। আল্লাহর কাছে দোয়া গরের দে, "আল্লাহুম্মা আকতুলহু আতাশা, ওয়ালা তাগফিরহু।" আল্লাহ, তারে আতশ দিয়েরে কতল গরিবি দে আছা, তারে হনোদিন আর মাফ ন গরিস। ওয়ালা তাগফিরহু, আল্লাহ, তারে হনোদিন আর মাফ ন গরিস। এন অবস্থা অইয়ে দে, ঠাস গরি ঘোড়ার ফিডের উত্তুন ফইজ্জে। হুজুরে দেইক্যে। এনে টেট টেহল দিয়েরে হদ্দে, "হাতিল মা, হাতিল মা।" ফানি দও, ফানি দও। বেগ্গুনে ফানি দেতে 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 1 ঘন্টা দিয়ে। তা চিল্লাতে ফানি দেছো না? হদ্দে, "ওরে ইন কি হোস? তোরে দেতে দেতে 28টো ডেরাম গলাই দিলাম ফাল্লা। তাও ফানি ফানি গরস, ঘটনা কি? হ্যাঁ? খোদায় বুঝিত ফাইজ্যে, ইমাম হোসেনর বদদোয়া কবুল অইয়্যে, আঁই কিছুক্ষণর ভিতরে মরি যাইয়ুম গই। তোরা ফানি দঅ দিন, যেডে যাইলে তৃষ্ণা মিটে, এডে ন যার। লামকানর খোদা হোসাইনর দোয়া কবুল গরিয়েরে আঁর ঠোঁডালার দরজা বন্ধ গরি দিয়ে। কারবালার ভিতরে কঠিন শিক্ষা আছে দেখন নি? এ funny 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 গরি মরি গিয়ে। তই আব্দুর রাজ্জাকে হদ্দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ, নতুন গরি কলমা ফরি মুসলমান অইলাম। আঁই এতদিন এজিদি সৈন্য আছিলাম, আজিয়ত্তুন আঁই হোসাইনি সৈন্য অই গেলাম। ইমাম হোসাইন হক, এজিদি অল বেগ্গুন, এজিদি অল বেগ্গুন। তাহলে এজিদি অলর তো ফাতিহা দরুদ আছে না? মিলাদ কিয়াম দরুদ সালাম আছে না? কারবালা আছে না? মিলাদুন নবী আছে না? গৌসে পাকর ফাতিহা আছে? গরিব নওয়াজর ফাতিহা আছে? আল্লাহু রাব্বি মুহাম্মদ নবী আছে? ও মানুষ কেন আছিল, ভালা আছিল, ইয়ান আছে? খবর তলকিন আছে? এজিদি অলর তো কিছু নাই। তা খালি ফটিয়ে কইতে, আরে যে তোরাত্তে কিছু নাই কে? হদ্দে হুজুর কিছু নাই দিয়ে না গেছে, মুখো কইয়ুম না, মাথা উঁচা তো এডেও কিছু নাই। দে দে বাঁচাইয়ে। এডেও কিছু নাই, ডাব্বু। আঁরাত্তে কিছু না দিয়ে না দলিল আঁরার মাথা। ইবা সব সময় আছাইয়ে দিবে। কিছু নাই দি শরীয়ত দিয়ে না দলিল আঁরার মাথা। তা হচ্ছে তোরা যে এদুন মাথা সব, নাইত হডে ফস? হদ্দে নাইতরে দিলে ফোসাইত ফাইজ্জুম না, শুক্রবার দিন ফইরর ফার কালা গরি ফেলাই, উগ্গোর উগ্গো এঁসাই ফেলাই দি, উগ্গোর উগ্গো এঁসাই ফেলাই। যে ওয়াবি অলর ফইরর ফিছদি গেলে দেইবা দে ফারাইবে, তারে চুল ছাড়া আর কিছু নাই। হনিকাল্লা কন্ট্রাক্ট গরি চুলিন বেচি ফেলাইলে বউত ভালা অইতো, বাদে ওয়াবি চুলও কিনি নাই ভালা আর কি। দুশমনে রসুল, দুশমনে রসুল, জাহান্নাম তোরার, জান্নাত নাই। হেদায়েত অইলে অবই, নইলে মরগই। আল্লাহ আঁরার সমস্ত মানুষ আহলে সুন্নাত ওয়াল জামাত হেদায়েত অইবার এক্কান রাস্তা আছে বা। আজি 1 মিনিট দেরক, এক্কান রাস্তা আছে। এন আইয়র দন ওয়াইজ গরি দুদো। কি? হাদিস শরীফ হই শেষ গরি দিম। ওই রুর জগতত বলে, রুর জগতত কাতারবন্দি অইয়্যিল দে। এডে বলে রসুলুল্লাহ যাই যাইয়েরে হদুগুন ফরিচয় গইজ্জে। মোলাকাত গইজ্জে মাত্তর ফরিচয় ফাই দিবে আল্লার রসুল। আল্লাহ রসুলুল্লাহ মোলাকাত গইজ্জে। আর হদুন বলে কাতারর মাঝে গাট্টিয়া গরি থিয়ে দেখি ন যায়। হদ্দে তই ইতারা ফরিচয় গরি ন ফারে। তে হাদিস শরীফে হদ্দে, "ওয়ামা তাআরাফা মিনহা ইতালাফা।" ওই আরশর মইধ্যে রুর জগতত রু ইয়ানে রসুলুল্লাহ যারার ফরিচয় অইয়্যে, ইতারা দুনিয়াত আইলে রসুলর মহব্বত বাড়ি যাইবো। রসুলর মহব্বত। আর যারা রুর জগতর নবীর লই ফরিচয় গরি ন ফারে, ইতারা দুনিয়াত আইলে ইখতালাফা, ইতারা এখতেলাফ গরিবো। মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ হডে ফাইলে, ফাতিহা হডে ফাইলে, দরুদ হডে ফাইলে, ইয়িন হডে ফাইলে, উয়িন হডে ফাইলে, ফীর হডে ফাইলে, মুর্শিদ হডে ফাইলে, ইয়িন এখতেলাফ গরিবো দে। ওই তকদির ছাড়া হইলে দে, আঁর নবীর লই ফরিচয় গরি ন ফারে দে। যারা বলে রুর জগতর নবীর লই ফরিচয় গইজ্জে, ইতে দুনিয়াত আইলে হইবো দে গেছা, আল্লাহ, আল্লাহ, আল্লাহর পেয়ারা রসুলর ভালোবাসা। ইয়া নবী হইলে গম লাগে, ইয়া রাসূলুল্লাহ হইলে গম লাগে, চকুত চুম খাইতে হইলে গম লাগে, নবীর বিরুদ্ধে কিছু হইলে তলোয়ার লই থিয়াই যায়। এই বেগ্গুন নবীর লই ফরিচয় গইজ্জে দে বলে রে। বারো করে আল্লাহ, অনরা যারা আঁই মনে গরি দি নবী প্রেমিক, যারা রসুল প্রেমিক, অলি প্রেমিক, মা বাপ প্রেমিক, সমাজ নামাজ প্রেমিক, ইন বেগ্গুন ইমানদার। বড় গরি কও সুবহানাল্লাহ। আর যারা নবীরে দেইন ন ফারে, ইতে ইতার মা বাবারেও দেইন ন ফারে, বান ন দে। যারা নবীরে দেইন ন ফারে, ইতে অলিরেও দেইন ন ফারে। যারা নবীরে দেইন ন ফারে, ইতে মাইনষর হানা দেইন ন ফারে। ইতে মাইনষর হানা দিতো ন। অনে ওয়াবিল্লা 6 মাস হাডি চাইয়ো। ইতাত্তুন উগ্গুয়া হাইতে ন, অনত্তু সোয়া চা হাবি লিবিতে। এতাল্লাই যে হনো কিছু ফথে ঘাটে রাস্তায় যারা নিষ্ঠুর কাজ গরিত্তারে, ইন কেউ ইমানদার ন। যেন অনে গুরা ফোয়া, গরিব মাইনষর ফোয়া, বাফে হদ্দে, বাফরে হদ্দে, "আব্বা, আঁরা হনো মিক্কা বেড়াই ন ফারি, ফইসা কড়ি নাই দে। তে অনে যেত্তে সিএনজি চালো, আঁর ইস্কুল বন্ধ অইয়্যে, আঁরে এক্কিনি সিএনজিত গরি লইয়েরে অইলেও বেরো না। সারাদিন অনর লগে থাইক্কুম, অনে টিঁয়া হামাইবা, আঁই গাড়িত থাইক্কুম, ইয়ান আঁর বেড়ানি অই যাইবো গই। ফুতরে আদর গরি লই আইস্যি। গাড়ি অঞ্চলর রাস্তাত, এহন গাড়ি ফার অইত ফারিবো কিনা? বাফে গেইয়্যে দে অইন চাইবল্লাই, ফিরি আইবার আগে ফুতরে শেষ গরি দিয়ে। গাড়িত অইন ধরাই দিয়ে দে, ফোয়াউয়া ফইজ্জন্ত বাইরিবাল্লাই ন দে, ফোয়াইবা সহ গাড়ির ভিতরে ফুরি ফেলি। এই নিষ্ঠুর ন, দেশত যে নিষ্ঠুরতা শুরু অইয়্যে, অনা ইসরায়েলরে হার মানাইবি, ইসরায়েলরে। এনো কিতাবত আছে, মাইনষর গুস্ত মাইনষে খাইবো। যে টাইম আইয়্যের, মানুষ তো হর্ম গরি খইন্যা ন, বইঢে বইঢে খইন্যা। হর্ম গরি খান না মানুষ? বেগ্গুনে সাফ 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 চলিয়েরে ঘরত নাকি ফোয়া দা দা খাইতো। টিঁয়া হামাইবি তো কুন্নুর? হন্দি বালুর চিনি বানাই বেচের। ইন তো আইবা, ইন হামাইবি। মানে যেট্টা মানুষ, এনে এক্কান হতার হতা। হাজার হাজার সিএনজি লইয়ে রোডত উঠি গিয়ে। এর ভাড়া হবা ভাই চলে কেন আঁই ন বুঝির। এইন যদি বেগ্গুনে বাউর দিনে জাগা জমিন শেষ গইত্তো, দুয়া ভাত বড় ফরদা খাইতো। হারাম না বিলে খেলা আছে, বেগ্গুন রোডে ঘাডে, হারে হনে মারি খাইবো, হারে হনে ঠুকা খাইবো, হারে হনে ধুকা খাইবো। তে এন দুনিয়া আইস্যে দে, মাইনষর গুস্ত মাইনষে খাইবো। দুনিয়া ইয়ান আগে গড়িলে। আঁরা আল্লাহ রসুলর আদর্শ ছাড়ি দি, সৎকর্ম ছাড়ি দি, আঁরার চাহিদা ন ফুরর। আঁত্তে বিল্ডিং দুইয়ান অইলে আরো দুইয়ানর আশা আছে, আরো দুইয়ান অইলে আরো দুইয়ানর আশা আছে। আঁর চাহিদার কোনো শেষ নাই। মাইনষে হল্লা ন খাই কি খাইবো আর? আচ্ছা, এতখান বিল্ডিং কি একজনর দরকার আছে? আমেরিকাত 20খান, লন্ডনত 30খান, সৌদি আরবত 12আন, দুবাইর মইধ্যে 50খান। এগ্গুয়া মাইনষর কি এতখান বিল্ডিংর দরকার আছে না? মানুষ ইবে তো মরণ ফইত্তো না, ইবে কবরত যাইতো না। তে এইভাবে যদি মানুষর চাহিদা বাড়ি যায়গই, এইভাবে যদি মানুষত্তে শুকরিয়া যায়গই, তে দুনিয়া ইয়ানর মইধ্যে হারে হনে মারি খাইবো, হিসাব কিতাব নাই। এনে শুকর আদায় গরিবল্লাই কিরম ফরিবো জানন নি? انظر إلى تحتك، لا تنظر إلى فوقك. হঅন ফরিবো দে আল্লাহ, আঁই উগ্গুয়া সাফ কুত্তা ঘর দিয়েরে, সুন্দর কুত্তা ঘর দি, আঁই এই মসজিদে থাইত ফাজ্জি, কিন্তু আঁর ডইল্যা আর উগ্গুয়া মানুষ আছে দে, ইতাত্তে হোটেলর ফিছদি আইজো জাল ঠেলন ফরের। হোটেলর ফিছদি অনুভূতি, এডে হনো ফ্যান নাই, চাইরোদি চুলা জ্বলের, আরে মা ঘামিয়েরে top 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 ফরের, ইতে অত মানুষ, ফেডর দায় ইতে চুলার ভুতর ফরি রইয়ে কে। কিন্তু আঁরে হোদা তুই সুন্দর কুত্তা ঘর দিয়াই, আঁরে চোগর সুরমা দিয়াই, আতর গোলাপ দিয়াই, আঁরে মসজিদে লই আইস্যস, আল্লাহ। তে এইয়ান শুকর আদায় গরি ফরিবো দে। তে অনে যদি হঅ, অমুকত্তে 10খান বিল্ডিং আছে, আঁত্তে 30খান অন ফরিবো। আর শুকরিয়া আদায় আছে না ইয়া? আর শুকর আদায় আছে না? তে দুনিয়া এইল্যা গইল্যে কেন ইবা আর হঅ? এক্কা সবর গইল্যে কি অয়? দুখ গরি, মেহনত গরি, ফরিশ্রম গরি দুয়া হালাল রুজি খাইলে যে মজা।